আজকে আমরা আপনাইন্তর সামনে একটা অত্যন্ত খুশির খবর জানাইবার লাগি জমা অইছি। আমরা কনকপুর ফয়েজিয়া মাদ্রাসা, যে একটা আসামর সবচেয়ে প্রাচীনতম মাদ্রাসা, যে একটা আজ থেকে প্রায় 183 বছর আগে 1842 ইংরাজিত প্রতিষ্ঠিত করা অইছে। এই মাদ্রাসা তার প্রতিষ্ঠা লগ্ন থাকি আইজ পর্যন্ত দ্বীনে ইসলামর খেদমত করিয়া যুগ যুগ ধরিয়া আসিতেছে। প্রতি বছর এই মাদ্রাসার বার্ষিক অনুষ্ঠান অত্যন্ত সুন্দরভাবে অনুষ্ঠিত হয়। এই বছর আমরা মাদ্রাসার 183তম 3 দিবসীয় বার্ষিক সম্মেলন এবং সঙ্গে বরাক উপত্যকা ভিত্তিক মুসাবাকাতুল কোরআন অনুষ্ঠান আয়োজন করার লাগি আমরা মাদ্রাসা কমিটি তথা বৃহত্তর এলাকাবাসী সিদ্ধান্ত গ্রহণ করা অইছে। এই মুসাবাকা অনুষ্ঠান আগামী 26, 27 এবং 28 জানুয়ারি মোতাবেক 13, 14, 15 রজব 1445 হিজরি অনুষ্ঠিত অইবো আমরার কনকপুর ফয়েজিয়া মাদ্রাসা প্রাঙ্গণো। এই মুসাবাকাত প্রধান অতিথি হিসাবে দারুল উলুম দেওবন্দর সুনামধন্য মুহাদ্দিস তথা হাদিসর উচ্চতর বিভাগ অর্থাৎ তখস্সুস ফিল হাদিস, এই বিভাগর উস্তাদ হযরত মাওলানা আব্দুল্লাহ মারুফি সাব উপস্থিত থাকবা প্রধান অতিথি হিসাবে। এই অনুষ্ঠানো, এই মুসাবাকাতুল কোরআন অনুষ্ঠানো যে ছাত্ররা অংশগ্রহণ করবো, তারার মধ্যে থাকিয়া যে প্রথম 10 জনে প্রথম 10টা স্থান অধিকার করবা, তারার লাগি বিশেষ এবং পুরস্কার, তৎসঙ্গে তারার শিক্ষক অকলর লাগিয়াও আকর্ষণীয় হাদিয়ার ব্যবস্থা করা অইছে। প্রথম পুরস্কার হিসাবে 25,000 টেকা, এই ছাত্রর হিফজর শিক্ষক সাহেবরে হাদিয়া দেওয়া অইবো 18,000 টেকা। দ্বিতীয় পুরস্কার হিসাবে দেওয়া অইবো 15,000 টেকা এবং তান শিক্ষক হাফিজ সাবরে দেওয়া অইবো 13,000 টেকা। তৃতীয় পুরস্কার হিসাবে ওই ছাত্ররে দেওয়া অইবো 13,000 টেকা এবং তান শিক্ষক হাফিজ সাবরে দেওয়া অইবো 10,000 টেকা হাদিয়া। চতুর্থ পুরস্কার 10,000 টেকা, সঙ্গে তান হাফিজ সাব উস্তাজ তানে দেওয়া অইবো 7,000 টেকা হাদিয়া। পঞ্চম পুরস্কার হিসাবে ছাত্ররে দেওয়া অইবো 8,000 টেকা এবং তান শিক্ষকরে দেওয়া অইবো হাদিয়া হিসাবে 5,000 টেকা। সপ্তম পুরস্কার হিসাবে ছাত্ররে দেওয়া অইবো 5,000 টেকা এবং তৎসঙ্গে তান শিক্ষকরে দেওয়া অইবো 3,500 টেকা। অষ্টম পুরস্কার হিসাবে ছাত্ররে দেওয়া অইবো 4,000 টেকা, তৎসঙ্গে তান শিক্ষকরে দেওয়া অইবো 3,000 টেকা। নবম পুরস্কার হিসাবে ছাত্ররে দেওয়া অইবো 3,500 টেকা, তৎসঙ্গে তান শিক্ষকরে হাদিয়া হিসাবে দেওয়া অইবো 3,000 টেকা। দশম পুরস্কার হিসাবে দেওয়া অইবো ছাত্ররে 3,000 টেকা, তৎসঙ্গে তান শিক্ষকরে দেওয়া অইবো 2,500 টেকা। এই যে পুরস্কারর অ্যামাউন্টগুলা, পরিমাণগুলা নির্ধারণ করা অইছে একমাত্র আল্লাহ পাক পরওয়ারদিগার উপরে আশা রাখিয়া, আল্লাহ পাক পরওয়ারদিগার উপরে তওয়াক্কুল করিয়া আমরা কোরআনে করিমর সম্মান, এই কোরআনর পাখি অকলরে, কোরআনর খাদিম অকলরে, কোরআনর এই ছাত্র অকলরে সম্মানিত করবার লাগিয়া আমরা এই সিদ্ধান্ত গ্রহণ করছি। আমরার কাছে এরকম কোনো ফান্ড, জমাকৃত কোনো ফান্ড নাই। আল্লাহর উপরে তওয়াক্কুল করিয়া কোরআনে করিমর সম্মান দিতে গিয়া কোরআনর যারা খেদমত করতরা 24 ঘন্টা, তারার উপযুক্ত সম্মান আমরা সমাজে দেওয়া কর্তব্য। এই কোরআনর উসিলায় এই দুনিয়া টিকিয়া আছে, আমরার সমাজ টিকিয়া আছে। কোরআনউ আমরার শরীয়তর মেইন। এই কোরআনরে সম্মান দেওয়া, কোরআনর সম্মান হিসাবে এই পুরস্কার এত আচানক কোনো বড় কিছু নায়। এই প্রতিযোগিতায় অংশগ্রহণকারী ছাত্র অকলর লাগি আমরা মাদ্রাসা কমিটিয়ে কিছু আমরা নিয়ম নির্ধারিত করা অইছে। প্রথমত, 26 জানুয়ারি 2024 ইংরাজি, ওই তারিখে ছাত্রর বয়স 17 বছরর ভিতরে থাকতে লাগবো। 17 বছর ক্রস অইগেলে অইতো নায়, অতিক্রম করিলিলে অইতো নায়। অর্থাৎ 2007 ইংরাজির জানুয়ারি মাসর 26 তারিখর পরে তার জন্মর তারিখটা অইতে অইবো। 26/1/2007, এর পরে এই ছাত্রর জন্মর তারিখ অইতে অইবো। এবং এই মুসাবাকাত শুধু 30 পারার মোকাম্মল কোরআনর ছাত্র অংশগ্রহণ করতা পারবা। এই মুসাবাকা 3 নম্বর, প্রত্যেক আবেদনকারীয়ে ফিল আপ করার সময় আমরার পিডিএফ ফাইল আপনাইন্তরে হোয়াটসঅ্যাপ মাধ্যমে, সোশ্যাল মিডিয়ার মাধ্যমে পাঠানি অইবো। পিডিএফ ফাইলটারে ডাউনলোড করিয়া আপনাইন্তে নিয়মকানুনগুলা ভালা করি পড়িয়া এবং ফরমটা স্পষ্টভাবে, শুদ্ধভাবে ফরমটা ফিল আপ করিয়া দিবা। লগে দুই কপি ফটো, আধার কার্ড এবং বার্থ সার্টিফিকেটও আপনাইন্তে জমা দিবা। প্রতিযোগিতায় অংশগ্রহণকারী কোনো মাদ্রাসার শিক্ষক যদি অইন, তাইলে ইটা অইতো নায়। প্রতিযোগিতায় অংশগ্রহণকারী কোনো প্রতিষ্ঠানর ছাত্র, স্টুডেন্ট অইতে লাগবো। 5 নম্বর, যে মাদ্রাসা শুধু হিফজর মাদ্রাসা, এই মাদ্রাসা থাকি সর্বাধিক দুইজন ছাত্র অংশগ্রহণ করতা পারবা। এবং যে মাদ্রাসা শুধু আরবি বিভাগর মাদ্রাসা, হিফজ বিভাগ নাই, এই মাদ্রাসা থাকি কেবলমাত্র একজন অংশগ্রহণ করতা পারবা এবং উভয় বিভাগ যে মাদ্রাসাত আছে, হিফজ এবং আরবি, এই মাদ্রাসা থাকি সর্বমোট দুইজন ছাত্র অংশগ্রহণ করতা পারবা। 6 নম্বর, আবেদন শেষ হওয়ার পরে চূড়ান্ত তালিকা যখন প্রস্তুত করা অইবো, চূড়ান্ত তালিকা প্রস্তুত করতে প্রয়োজনে ছাত্রর ভিডিও তিলাওয়াত সংগ্রহ করা অইতো পারে, তাহলে আপনাইন্তর লগে যোগাযোগ করা অইবো। চূড়ান্ত তালিকা যখন প্রস্তুত অইযিবো, চূড়ান্ত তালিকার প্রত্যেক প্রতিযোগীয়ে মাদ্রাসারে 500 টাকা করি ফিস জমা দিবা। এবং শিক্ষকর হাদিয়া বলতে আমরা অউ শিক্ষকরে বুঝাই, অর্থাৎ যে শিক্ষকর কাছে এই ছাত্র হিফজর, যে শিক্ষকে এই ছাত্রর হিফজর পাঠদান করছইন এবং এই শিক্ষক এই ছাত্ররে যে শিক্ষকর কাছে হিফজ সম্পন্ন করছইন। প্রতিযোগিতায় অংশগ্রহণকারী প্রত্যেক ছাত্রর আমরা তিলাওয়াত প্রোগ্রামো ভিডিও রেকর্ডিং করিয়া রাখা অইবো, পরবর্তীতে আপনাইন্তরে প্রয়োজনে দেখানির ব্যবস্থা করা, প্রয়োজনে দেখানি যাইবো। আবেদনপত্র পূর্ণ করিয়া আপনারা আগামী 31 ডিসেম্বরর ভিতরে মাদ্রাসাত হয় বাই হ্যান্ড উপস্থিত অইয়া জমা দিতা পারবা মাদ্রাসা কার্যালয়ে, বা আমরার হোয়াটসঅ্যাপ নাম্বার দেওয়া আছে, দুইটা নাম্বার, দুইটাত হোয়াটসঅ্যাপ আছে, আপনাইন্তে হোয়াটসঅ্যাপো পিডিএফ ফাইল সুন্দর করি ক্লিয়ার করিয়া প্রস্তুত করিয়া পাঠাই দিবা। প্রতিযোগিতায় আসার সময় ছাত্রয় যারা পিডিএফে পাঠাই দিবা ফর্ম, আপনাইন্তে মেইল কপিটা লইয়া আইবা আসার সময়। যদি কোনো ছাত্র এই মোসাবাকা বরাক উপত্যকা ভিত্তিক, বরাক উপত্যকার বাহিরা কোনো মাদ্রাসায় পাঠরত কোনো ছাত্র এই মোসাবাকাত অংশগ্রহণ করতা পারতা নায়। যদি কোনো ভুল তথ্য দিয়া কোনো ছাত্রয় এই মোসাবাকাত form fill up করিয়া থাকইন, তাহলে আমরা যখন স্ক্রুটিনি করা অইবো, এই ছাত্রর ফর্মটারে বাতিল করা অইবো। এছাড়াও প্রতিযোগিতায় অংশগ্রহণকারী প্রত্যেক ছাত্র ও শিক্ষকের বিশেষ হাদিয়ার ব্যবস্থাও রয়েছে। সম্পূর্ণ জানার লাগিয়া ই প্রোগ্রাম সম্পর্কে আপনারা নিচে স্ক্রিনো, মানে নিচে নম্বর একটা দেওয়া থাকবো, মোবাইল নম্বর, মোবাইল নম্বরে আপনারা যোগাযোগ করিয়া বিস্তারিত জানতা পারবা। আর এই যে প্রোগ্রাম যেটা অইছে, এই প্রোগ্রামো আপনারা দেখছইন ইখানো মানে 25,000, 15,000, 13,000। হয়তো অনেকর মনর মাঝে প্রশ্ন আইতে পারে, অত টেকা মাদ্রাসাআলায় পাইলা কই? আসলে মেইন কথাটা অইছে, আমরা আইয়া হুজুর অকলর লগে আলোচনা করছি, তাইন যেন অউ কথাটা কইছইন যে ছাত্ররারে উৎসাহিত করতে গিয়া পুরস্কারটা যদি একটু বড় থাকে, তখন ছাত্ররার উৎসাহ বাড়ে। আর এলাকার মানষর উদ্দেশ্যটা অইলো ওটা, যে আমরা তো অইন্য অইন্য কাজো, বিভিন্ন কাজো তো আমরা প্রায় সময় দেখি না নি, এখন সিঙ্গার আনলেও মানষে লাখ, 2 লাখ টেকা, 3 লাখ টেকা খরচ করিলে গান শুনার লাগিয়া। কোরআন তিলাওয়াত হুনিয়া যদি তারে টেকা 1000, 2000 দেইন, এইটা মানে আমার লাগের আর কি একটা অপমান করা অয়। তার কারণে ই পুরস্কার যেটা রাখছইন, এটা ঠিক আছে। আমার ইচ্ছা অর মানে পয়সা থাকলে আরও বড় পুরস্কার রাখাও দরকার আছে। তবুও মানে মাদ্রাসার ক্ষেত্রে অনেকর ইটা চকুত লাগি দিতো পারে, আসলে চকুত লাগার কিচ্ছু নাই। আর ই পুরস্কারর মধ্যে যদি যে কোনো একটা পুরস্কারো অংশগ্রহণ করতা চাইন, বুলে আমি অউ 3 নম্বর পুরস্কারটা দিমু বা 4 নম্বর পুরস্কারটা আমি দিমু, অলা যদি কারোর চিন্তাধারা থাকে, তে নিচে দেওয়া ফোন নম্বর আপনারা যোগাযোগ করতা পারবা। আর এতদ অঞ্চলর যত ভাইয়াইন আছইন বা মাদ্রাসার ছাত্র অকল আছইন, উস্তাদ অকল আছইন বা আরও যত যুব সমাজ আছইন, সবরে কইয়ার এই প্রোগ্রামর সময় আপনারা উপস্থিত থাকবা, থাকিয়া ছাত্ররারে উৎসাহিত করবা। বর্তমানে আমরার অনেক মাদ্রাসা বন্ধ অইগেছে, আপনারা নিশ্চয় জানইন। আর ইগুলাও যদি বন্ধ অইযায়, তখন আর আপনারা নমাজ পড়িবার লাগি মেসাব অকলও পাইতা নায়, এমন এক সময় আইবো। তার কারণে আমরা সারা এদিকে একটু খেয়াল রাখা দরকার, সব দিকে তখন আমরা একটু একটু খেয়াল দিয়া। আর ইয়ানো তাইন যেন সবরে নিমন্ত্রণ করছইন, পুরা বরাকর যত জাগাতি আর যার যতজনর দ্বারা আওয়া ইখানো সম্ভব, আপনারা সব আইবা, ইয়ানো মেহমানদারিরও ব্যবস্থা থাকবো। জি নাই? জি অয়, মেহমানদারির ব্যবস্থা থাকবো। কেউ যদি আইয়া থাকতাও চাইন, থাকারও ব্যবস্থা আছে, খাওয়ারও ব্যবস্থা আছে। তো আপনারা আইবা ইখানো, আইয়া অংশগ্রহণ করবা, যেইন যেভাবে পারইন সাহায্য সহযোগিতার হাত বাড়াইবা। এখন ই কুন জাগাত প্রোগ্রামটা অর, ওটা বিস্তারিত কইবা। প্রোগ্রাম অনুষ্ঠিত অইবো কনকপুর ফয়েজ আম মাদ্রাসা প্রাঙ্গণো। কনকপুর ফয়েজ আম মাদ্রাসা ঠিকানা অইলো গিয়া গ্রাম কনকপুর, পোস্ট অফিস এবং থানা নিলাম বাজার, জেলা করিমগঞ্জ, আসাম। পিন নম্বর 788722, আমরার হোয়াটসঅ্যাপ নাম্বারও আছে। আবেদনপত্র পূর্ণ করিয়া নির্ধারিত সময়ের মধ্যে মাদ্রাসা কার্যালয়ে আপনারা জমা দিতা পারবা বা পিডিএফ তৈরি করিয়া হোয়াটসঅ্যাপ নাম্বারে 31 ডিসেম্বরর ভিতরে, আগামী 31 December last date, 31 ডিসেম্বরর ভিতরে আপনারা জমা দিলাইবা। এই মোসাবাকা অনুষ্ঠান এবং মাদ্রাসার 3 দিবসীয় বার্ষিক প্রোগ্রাম আগামী 26-27 জানুয়ারি 2024 ইংরাজি, 26, 27, 28 জানুয়ারি, রোজ শুক্র, শনি ও রবিবার 2024 ইংরাজিত অনুষ্ঠিত অইবো। এই মোসাবাকা প্রোগ্রামো বিশাল যে একটা প্রোগ্রাম, এই প্রোগ্রামর লাগি সব ধরনর সহযোগিতা এবং আপনাইন্তর খাস দোয়া আশা রাখিয়ার আপনাইন্তে বিশেষ করি এই মোসাবাকা প্রোগ্রামটা কামিয়াব এবং স্বচ্ছভাবে যাতে একটা পরিচালিত অইতো পারে, এর লাগি আপনাইন্তর সহযোগিতা আমরা চাইয়ার, সর্বধরনর সহযোগিতা আমরা কামনা করিয়ার।